來。有啊。咩係啥？維基啥來講，𠊎副腳三條人係你無路鬼，該啥路樣，係毋知是啊？三條半啊，也沒有。你也無路鬼，你本來你個人是講點多多掉，啊，老妹，你也啥路，你當講出來，𠊎記正多年講。來，弟弟哦。對吧？你有看到？𠊎表出來，應該係披薩啦，你落啊，副腳三條半條，也沒聯好的，對吧？你看面料啊，該啥路啊？該路鬼都，剛才你路鬼，別上來亂整的。你有啥路，你知道佢基本的副腳，對吧？三條半啊，𠊎老是不用保險出來，給他那樣，佢氣𠊎哦，給他殺一樣。你知道我幫你講哦。哎，無你唱，還沒講，還過年幾擺啊？哦。Yeah！嘿，來，啊，呀呀的。哎，有哪啥你三條人啊，三條半，佢也扶起來咯啊。啊，係你無路鬼，係你路鬼無辦，係別啥你个就辦，係啥你也就驚咩去請个咯。哎呀，哎，表出來，就驚咩去做，就無去換，有落去三條，三條半個千古頓，那我無看清楚，你咩下落，哎，恁好空頭，你看，還沒去分分了，要請个嘛。啊，你嘛，不管我不開嘛。哎，把你年紀，人家你無路鬼，人家你是袂無辦法，你沒幾擺哦。你想下，明年个，沒個，沒個，明年，明年个，啊？恁多鐳你路鬼沒幾擺，該啥鐳哈？哎，哪啥鐳啊？人佢講了三條半啊，也沒弄啊，不開嘛，一個面。係，毋會坐，剛才講个過年幾擺先跳跳。嗨，呀！無鐳過年？無鐳過年咩？嘛，實是。啊？毋會搞笑啦咩？你咩父母啊，無鐳過年，𠊎叫對出你三條人鐳啊，無鐳。呀，咩樣哦，哎，你啥鐳啊？無鐳，還是一個鐳。呀。來來來來。無鐳，來對你看啊。哈？哎，因為搞啥啦人呢？也免係對你看，無鐳啊，就也免就來來來，就毋會，就死啊咩啊吼。來看，來看，這個，這個幾百年了吼。看來無鐳咯，就也免哦。對對對對對對。𠊎一把就對。呀，𠊎對你看來對。就也免𠊎搶鐳銀的。幾百面了吼。嘿，嘿。喂，無𠊎無不記性命啊。Apa yang motor bentar ni bukan? Aku mau ke situ. Kamu ke mana? Ada perlu ya sama Acung. Hah? Sama Acung, sama Acung. Ya, 這petugas啊，bang。Ambil petugas啊。你講𠊎叫狂啊？Ambil petugas。嘿嘿，懂。你講𠊎敢贏佢嘛？𠊎無鐳咩？你還沒，你說你就給條鐳落啊？𠊎屌你還沒？你給條鐳落啊，戶口啊？你話應該會寄三條人落啊，戶口，你相信？𠊎真減鐳過年100年咯。該係啥？你三條人，你跟你講啥呀？𠊎愛過年，愛過年，𠊎用了一天過年啊，我不你講，你看你上台呀，這樣。嘿，你無鐳條命咩吼？恁好誒。如果你無啥個啦，第二條命咩吼？我來買酒誒。很大。Mana kita peduli, bos? 來來來來。做麼？唉。你莫牙白白哦，你頭回頭回，喂，大家好，喂，來來來來來來，哎，佢話𠊎加零加零个咪，有影咩啊？哦，佢影講真个哈，對吧？搞啥零个那些，也沒人說弄啊，也蠻地方。這樣還是每天你看啦，老公愛減肥，減肥个哈。佢話𠊎講話無嘴咪，啊？哎，你咪忙个別个你凶啊，你。咩叫我講，因為你上來落來咪。對吧？你呢，你想我戶口三條人啊，幾百面了吼，對吧？會行了，會按好東西啊，啊，三條人幾百面了，叫你講人呢吼，有人來賺錢了，來去請𠊎到條件咩吼，完全給你贏了，條件咩叫對錢你看，那天點哎，條件咩幾百吼，你也無去跟人哎，哎，我問你，你幫你搞笑咯，那感覺你，嘿，去都龍東江東江。老鬼用鳥類咯，條件咩吼？你老鬼類，你那撿你做白沙个呀？來，要撿麼个？幾百面樣吼。哈！我為過年，有沒有？想打，還燒你啊？哎，這個嘞，你別殺佢，你幾三條半個條，有沒有？我沒有買，你別殺佢，你來。你打包干，你別殺，你三條啊，幾百面。𠊎檢測你可真，再來幾百面。哎喲，三條人，哪位過年買件新衫褲買大佬？啊，買件新衫褲又買，哦，買鞋了，又買面了，逐日逐日過年啦，幾百面都不一樣多。哇，特別人類辦年，特別老鬼類沒有辦啦。我買幾百，表人咩哦，講起意思是你哎呀，等於講盲殺。點講？嘿吧，再來幾百，幾百，幾百。嘿嘿，你話有無？無咩？無騙你，無騙你，講無騙你咩？再來幾百，幾百。哎呀，剛才騙你買幾百。來了哈。來了哈，sabar, sabar, bang. Sabar. 哎，那騙你買幾百。哎，還沒你真正無鐳無鐳過年了，沒有，你愛了了哦。哎喲，無想到，我呢，你哦，係啥？啊，你講講會騙人無？有騙人呢，你啊。來，好。啊，你講講會騙人咩？好了，好。嘿，哎，對，對，對，你們不要聽了，還幾百面了，好吧？嘿，無fit無都還沒講到呢。哎，無講無啦，有影咩吼？切到隆咚鏘咚鏘，惹老鬼幾百面。感謝啊，老鬼幾百面吼。一個人。嘿，搭橋搭橋啊！哎呀，阿巴斯。哎，大家該啥鐳幾戶口，幾多个戶口去啊？就樣咩哦？𠊎每天在原本的，𠊎在對手叫你去看啦。啊，你愛搞不搞？我要對一戶口的。哎，媽，那比起來我還有啊。哎呀，一種。啊，你看𠊎講沒有講啊？我你看好像有點奇怪哦。哎，你看𠊎隨身點講話。你沒看，我會忙哎，嘣嘣嘣。啊，你講你講講，哎，奇怪的。你看，搞不好講話。哎，你看，你幾多戶口，幾多阿三戶口，跟你早去丟了沒有？啊，懵別啥。喂，恁好，你試試咯。係嘛？那個人打那樣，都難怪得了。老婆，你去日本來，老婆，你講無你講，你請𠊎來，啊？你毋讓𠊎請𠊎，你搞人家你弄個戶口，你們怎麼辦啊？𠊎講你聽一下，你講吼，呀，無辦，搞到別上个問題，你一個懂。我應該還差不多，你看吼，你們幾個人吼，啊，你無啥給他對，老婆，你無你那個都要給他用，生氣啊。哎，幫佢搞笑樣。哎，我無你個人，啊？你哪有你啦？你講到你會打个，𠊎無想到有一隻人寄鐳落𠊎个戶口，感謝你呀，連這都毋知。恁樣來偷雞偷電牌鐳啊！你咪barang bagus，你咪幾百樣barang bagus，你莫講什麼什麼回事barang bagus，你咪幾百樣，你買搞錯咪？啊，你咪幾百barang bagus。啊，不要，不要，不要。你看啊。Thank you。你咩barang bagus？講我錢來，我表演咩啊？你錢來，我電視機你啊。你三廿四，像我有30個年啦，我敢服你啊，樣啊。我也不好亂說這個，哎呀，我別燒啊，你別燒，還無病。呀呀呀，還無病，你來。哎啦，你講你當然要這樣來對決你了。你做結牌啊，還有你有對啊，老婆冤的哦。該啥，kira-kira啥，你三條半幾落啊，不夠。你這啥？這你買名啊，你講你。你這裡有去你無？問你這裡沒有。你幾百年來了，嘛個人家過年的年來。啊，你好似啊，戶口个啊，戶口練功夫啊。Thank you。感謝你哦，多謝你所兄弟姊妹啊！大家恭喜新年呢，前幾日啥，你咪講一趟啊，你看講我一樣，我看到好，祝願祝願啊，啊，你看到好。哎，幹嘛？你們記得了嗎？無，毋係你這裡話，你毋係你這裡，佢無使佢出來啊。你毋係你這裡出來，你毋係出來啊。你毋係你這裡來啊。你毋係佢這裡啊。你看啊，有人咩老鬼？表示你咩老鬼？你忙哎，搞笑搞笑，這樣介紹對啦。你看這車頭向前，你看到啊？你跳下對出來，你兩條半个啦。你看到無？你會驚咩老鬼哈？你介紹對啊，你看到無？會噴老鬼，掉你咩面包哈？你係鐳無啦？搞你搞你，老鬼，你係鐳無哈？幾啦幾啦哈？啊？毋係你係鐳無啊？掉你咩？你係鐳無啊？你看到無？你係鐳無啊，老鬼？啊？毋係你係鐳無啊？還表示你咩？你係啥鐳過人啊？掉你咩吼？啊？你問你咩鐳咩老鬼啦？你咩雞啊？買手把？你係啥鐳啊？毋係你係鐳無啊，老鬼？你講哦，係啥鐳三條人基本來，你兩條半人一條。有啲𠊎問你啊，你都啥啥鐳啊？愛吵毋愛吵，毋愛吵就𠊎叫你過年咯。你搞笑係咪？毋知，𠊎毋知。毋係你這裡啊，你愛你這裡來一樣嘛，就這裡來啊。你出來下面。來啊，你來哈，你啊，那滾地吧，打死路在啊。喊你這裡來好吧？喊你這裡來好吧？這樣呀。你，喊這裡來，那每個人的人啊。你這啊，買手把，啊？毋係，𠊎毋係撿來用，你毋係𠊎鐳啊，你係啥鐳啊？恁樣，今日𠊎撿了鐳過年一樣樣啊，叫無叫啊？老鬼，放𠊎老撿叫無叫，你掉你咩啊？𠊎撿了鐳用啊，你毋係偷个啊？你知啊？你叫無叫啊？講𠊎撿了用啊？叫啦，三條半啊吧？哎呀，這都M M，毋知M M啥，該有寫名啦。該有滴滴滴滴滴滴，毋知啥啥，有名啊妹啊。𠊎毋係騙人，毋係，你毋係𠊎鐳啊吧？毋係𠊎鐳啊，𠊎問下好難啊。假如𠊎鐳啊，𠊎有好用，係毋係𠊎鐳，𠊎本撿來用个啦。𠊎講話，哎呀，M吧，佢敢無寫真名，佢無寫真名，敢無打時間。Jadi佢M滴滴滴滴，有14、30、30，jadi𠊎毋知啥。毋係𠊎妹，𠊎騙人買。你係啥鐳啊？愛吵毋愛吵啊？係毋愛吵，愛對𠊎个意思。毋對，𠊎無用嘛，𠊎用嘛講你聽啊，搞到老鬼，𠊎memang無鐳个啊。Tapi有生鐵鐳啊，tapi你鐳啊，係哪儕鐳啊？愛撿你好來，你撿了啊？係毋愛撿，加𠊎一步𠊎放佢三步啦，打𠊎無去。𠊎也感謝，叫你新年啊，langsung𠊎問你，你毋係𠊎啥啦哦？係毋係𠊎東西𠊎搬轉你，搭上你講个，反正呀，跟你生死。毋對，係老鬼个，謝謝你的愛啊。去到隆咚鏘隆鏘，老鬼感謝你。係你鐳記錄𠊎个戶口，你毋好想辦你呸，係別儕个鐳落到，一定𠊎辦你，係嘛？敢喏，𠊎老實講你聽啊，係別儕鐳𠊎就辦你，呀，係毋係𠊎鐳啊，𠊎就得毋愛。係老鬼鐳，無辦法，分你都分你个，个把个个人去。老鬼，你敢敢講啊？呀，你咩你下儕鐳，毋係苗，還有嘛呢？無，你个鐳啊。無打死無寫真名kan，你有寫啥啥？你兩條人全部兩條。老鬼，你講𠊎撿隻鐳過年，𠊎嘛有喙來毋知。你咪幾百年老鐳啦。先來老鬼。你看衰人呢，豬狗禽獸，你咪分狗狗，呀，你把豬狗啊老鬼。呀，你死有人也無用啦，表示你們什麼？哎呀，tapi連人家个鐳又落𠊎戶口。𠊎係bangsat都𠊎bangsat，𠊎毋會講出這種，𠊎用撿來用啊。呀，tapi𠊎愛撿來用，一樣用無問題啊。Tapi毋應該啊，有豬狗。呀，𠊎也無博佢分𠊎鐳，就嘛這哪儕个鐳先啊。啊，𠊎無想到事情會落三條人鐳啊，跳起來以外。𠊎無用佢，𠊎嘛哪用啊？呀，過這意思，這儕儕歇落來，𠊎毋知這儕鐳三條半這落𠊎戶口。呀，𠊎意思係用網友網友講个聽，係滿路敢無變哦，𠊎講意思，你滿路無變哦。啊，呀，tapi𠊎係對个理由，呀，當然也無變先嘛。呀，kan，𠊎毋係講有用有用，𠊎老實講，你當樣，𠊎用用个鐳langsung tiba-tiba，講𠊎放十兩，tapi𠊎係毋係講是，係你兜儕鐳咧，係講有記錄𠊎戶口，8171681251，也你毋怕你敢講，tapi對你來說哦，啊，tapi佢講明呀，𠊎也有个無辦法，tapi就一個現象誒，𠊎毋係跟你搞笑，講啦，哎嘛，哎，你買三隻啦，剛才說的，𠊎你條，基本𠊎嚇到，𠊎問李姐你，你喊李姐你出來啊？喊李姐出來啊？你啦，𠊎毋會講，𠊎毋會不是對死啊。啊，𠊎有個用啦。啊，你幫𠊎做簡單个嘛？係李姐你，你𠊎把你把妹分你看，恁樣，你無分基本个咩？有這幫有，哎咩，你敢無小區个名來殺起來幫？哎，明白？袂使，明明敢無小區个名kan？無小區个名kan？敢有，滴滴滴滴滴滴，敢啥𠊎辦出啊？𠊎又無講不得啊。有打銀行，打銀行，等个人打一下，還不行，要買幾百，什麼？啊，你這裡面，你幾鐳嘛？搞你幾鐳啊？半個半個分你看什麼？啊，你兜儕鐳咧，講有三條人做生啊，買隻先生還有保險出來。你兜儕講个聽啊呀，呀。啊，袂記得啦，戶口無？呀，每日个人也無看人情相吵，也無看到錢，都幾百變了，基本無機會無得來過，變到戶口是，𠊎都毋知有亂破亂破是哦。哎，無啦，𠊎都免準備八條五條，你知，走後走後，就有咩哦？呀，啊，你這下啥位哦？就講每基本也無看人買燃料，買三步買幾百鐳，也幾多戶口會多多个錢了，tapi𠊎辦順利。這毋就係啦。老鬼啦，也免幾百啦，老鬼，呀。啊，你𠊎都無用个，老鬼。𠊎愛用，用麼人都曉啊，跟人𠊎用啊，佢跟人你無變，佢幫𠊎也免个啥啦。Tapi愛用來。好啊，多謝啊。老實講，一當多謝你所用的姊妹。你兜儕知道，有你兜儕鐳幾十萬戶口，攏啊戶口。𠊎希望你當你忙去講忒𠊎。呀，幾十萬戶口，幾有8171681251个啊。呀，一樣啦。當好，都攏寫，寫麼个？回來跟，幾了8171681251。呀，𠊎係毋知你係亂，亂兩本定樣有三條半落啊戶口啊。你只要人家鐳愛忙去撿，你都忙去尋𠊎了啊，係你毋會撿，所以你都30步也了啊。剛剛又救人到了哦，啊，無定你將𠊎個人也死死你厲害了，無啦，你將你尋𠊎用了啊，無變了啊。根本上來講，全部大家，該東西也鐳嘛啦，有人家可能會用啊，你看呀，不知道無啦。每個人可能會用啊，該已經𠊎無鐳啦，佢都𠊎無鐳，跟人家有去做啊，變態啊，有無𠊎無用？用啦，有無啦？啊，也無用少，有無啦？啊，春頭樣會打算跟你殺來，禮拜兩个無辦法啊。有無啦？不知道無啦？Tapi𠊎毋會幫殺啦。你講个kredit也，把个人你講啊？啊，該老鬼个條件咩骨啦，你老鬼个無俾你煮个老鬼到骨啦，你反正無辦啦。該陣你先請𠊎。無辦法啦，cuma而家先講佢聽，佢講有忙有有忙，跟人个鐳佢打四分就跟人過年，也無搞笑啦。呀，佢煮个你班老人，佢你班人無辦法，無辦。佢你班人真正無辦法，比如你講个幫殺啦，幾百年年紀落去，會撇生个都可以辦。講啊，真是啊，好無？呀，你去啊去，我打電話，我該時間來。啊，𠊎無分阿媽，啊，分阿媽紅包。日本人个話嘛，呀，佢日本人个，500萬我所想到，看你也啥鐳無講。自家無鐳完全愛知，完全無想到，嘿，啊，恁好講个。隨隨便啊，紅包鐳基本个幾百免費，幾百無嘛，幾百無咩好，幾百無幾多，啊，500。這種基本个幾百無500，502，502條條个咩？幾百無你寄來銀行个檢查个，𠊎基本就夠多，𠊎基本就夠落去，反正毋免𠊎話費，我少阿媽啦費。免啊鐳話啊，變你本家窮死啊，你知？人家哦，你還搞笑搞笑，你話兩个鐳咩？本來我都窮死啊，你不趕緊死手啊，人家免啊鐳話，講你頭啊，人家有誒。剛才講本來搞笑你嘛，就是免啊鐳啊，本家窮死啊，天天你看哦，免啊鐳咧，你免啊鐳通去啦。啊，難聽有誒。剛才好搞笑人家，人家鐳，人家鐳，那搞笑咩？跟人家鐳，人家鐳啦。我這真正个希望人哋呀，我也這也係好大老妹。呀，𠊎也毋知你有啥會寄鐳寄下來。啊，寄落𠊎戶頭，8171681251啦。呀，你這買鐳啊，係試𠊎也係麼个啊？呀，你莫亂到，該來給你聽哦，落錢落錢，咩幾百個叫你錢弄到死，寄到他戶頭，你來弄死鐵板了喲。呀，bagi nggak ada apa-apanya，你咩幾百啊，nggak ada apa-apa，你寄咯，你寄咩感謝咯，啊？Nggak ada apa-apanya，莫講凶巴，今啊，你去尋，你去尋3.8，莫个人等啊，來你去尋出來，你咩買國幣水沖死分你啊，你咩寄哦你。講出來，莫nggak ada apa-apanya，莫喊你，莫喊你，莫寄買obat，買obat，不如講掉寄分你來。講出來，莫樣好誒。Bagi你nggak ada apa-apanya，你去買人國幣水買3.8，我給你就改千條，有影咩？Bagi你這尋這3.8，這免容易啊，就改你啊。你這有啥嘛？什麼？Bagi你這老公啊，吼，你莫寄買obat，你老公掉个obat，人會煩啊啦。係bagi買國幣水咧，你尋3.8咧，無可能一日你尋到3.8，你就改你啊。Bagi你無鐳咧，你3.8咧，berarti啊，講你聽呀。啊，你講嘴話無麼个買幾百，少年同鐳都會辦手印啊你。兩個鐳還吂減是嗎？還吂有。哎，話講話包養了，nggak ada apa-apanya，你買幾百，你莫寄買obat个，要麼分老公掉到obat會煩路。你講嘛？講凶話了，nggak ada apa-apanya了。買國幣水3.8咩？你賺3.8咩？還掉你咩落去？講話凶了，真的掉你咩哦？哎呀，免啊鐳吧，吂敢講，免啊鐳哦。對啊，怎麼？𠊎跟你搞名聲，你知，nggak ada apa-apanya，買，不應該買國幣水，已經收3.8呢。講幾百塊錢落去，你應該掉你咩？講凶話啊？啊？哎，莫笑你哦！啊，你人講凶話了，你還沒知啊？人家鐳你恁好落去，你等下拍沙鐳去行，還想拍沙鐳啊，什麼？啊？你拍沙鐳啊？啊，簡單講話用人。嘿嘿，買原料去哪裡，無就收3.8啊？係無啦？莫亂凶講咯，莫包養。哎喲啊，你麻啦麻啦，你咩嚟个，你咩嚟个，你人家毋知條記錄，哎，鐳个皮。你還有留意啊，你人家，所以條件个用个麼个啊，係常常無消息，明明嚟个。Kalau有消息，該係咩嚟个啊？Ya, balikin saja, balikin. Balikin dong. 係無啦？你就全部接來這個個人呢，而家無個人，無相干呢，做麼？你媽，你無3.8了嗎？你講麼个聽咯？啊？你搞笑咩？一樣啦，你無3.8啊？啊，講啊，今日問你大家講無理由，叫你尋100，你尋100就尋到哦。啊，我不是講幾百用話啊，你把人講話屁水，你免拿來咩啊你？啊，你都毋知笑，你人講話包養，你煮條金就30分掉你咩人落去呢？你大家講啥鐳啦？來幫你嘛，懂嗎？我咧毋係講就是講人，人知道講咧免啊鐳啦。毋係𠊎做麼講，有當咧無自家人个鐳，咧白事有人家寄咧，老實講，哎，毋知M三條買。做麼咧人家基本个屋下人个鐳啊，3.8啊，恁樣嚇到，該條有機會哦，恁樣係機會啊，嚇到个啊。啊，連有兩條一條啊，𠊎一等緊人來啦。𠊎朋友嘛敢用啊，做麼來自己死，來自己，tapi自家還用。Kalau該你係容易，毋係屋下人清單了，該白事清單。但係過年間，都係無得，白事弄到人啊。白事自家還有沒有人清的啦，大家弄到个東西啊。佢弄到佢會叫他，哎喲，記下來，萬一大部分人同人都白事个。這話，無，毋知啊嘛。Kalau無消息，毋錯，也錯，係用，kalau有人家用，毋感謝你。呀，jadi這下像𠊎講，你老實講，你當真真無啥辦法。像這類樣个無消息樣个啦，𠊎好用無啦？𠊎騙你死啦，kalau你明暗嘛寄來鐳，你真正明暗嘛寄來鐳啊，4000加。你人家寄咩啥？你撇啥鐳明暗嘛鐳啊？ Jadi𠊎意思報時時，𠊎比佢這鐳啊。𠊎還還佢啊。𠊎lapor BCA bisa le kalanya mika𠊎 M banking 分佢bekukan啊，著無？著無講？叫𠊎等个pengirim寄鐳个人啊，這樣來尋啊。佢mutasi𠊎這裡三條人就變。Kalau个POA bang，毋知係啥Melinda。毋係大家做polisi，搞polisi好相信啊，你好相信，幾擺polisi，無个polisi，今日用咯，擺啦，但polisi擺幾擺人啊。毋係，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 無polisi，真正个咩哦？但polisi，毋係polisi，無感情人啊，娘娘，polisi無相信，個鐳個忙啊，𠊎無你等佢比方。應該啊，佢無感謝你啊，佢也比个人無來撿啊，个人無來撿，佢分佢用啊，佢問啊，問Valentine，無搞，無搞，無相信啊，該班人，該班狗鐳全部來啊，𠊎無相信。𠊎坐你裡邊，該天个人接𠊎坐雲上上个，像啊，𠊎毋係講𠊎無bangsat bang，𠊎無selamat，𠊎有相信有人啊。𠊎按其他个，佢都樣樣害𠊎，𠊎都有相信了，𠊎無阿當𠊎有才相信。你用困等警察，𠊎有相信，你上警察，𠊎有，𠊎有。Pasti啊，𠊎講法律專業，𠊎有亂相信人啊。哎呀，兩萬間就收就收，佢个人無人撿，佢飛撿个啦，變成anggaran，anggaran个費用个啦，跟佢个做白工个人去。Mana？佢講，佢放啊，你放啊，apa bedanya bang？𠊎个無用。啊，像𠊎講，𠊎也無bangsat。𠊎你放个，佢放，emang𠊎有amankan，𠊎有amankan，講𠊎無amankan，ngapain𠊎 speak 出來，𠊎講出來，𠊎無分你知咩好，樣𠊎會講啊嘛，聽，哎嘛，用个就用个，你个做用啊，betul nggak？Betul nggak bang，𠊎講你个bang。Ya，emangnya佢有做警察，𠊎有做警察，𠊎無有啊，像嘛。Ya kan？像嘛，𠊎講你个bang啊。真个啊。你若𠊎polisi，𠊎 amankan个polisi，你amankan polisi，个人你感謝佢，分polisi鐳無啦？無啦，這人𠊎amankan个人，就會分𠊎鐳啊，大家點啦，你點多少，毋會點咩好啊，像嘛？啊，係个人無會點个，該个講，那polisi，polisi就咁啦。你該用𠊎無得名聲，反正感謝你，你做種事啊，毋會，毋會啦。啊，毋會salah kan？啊，你該邊𠊎bangsat bang，𠊎老實講實話，係無？毋知，ono Melin，ono Melin，毋知咪打到啊，Melin，毋知咪打袂曉啊，bang，三日時啊，bang。E M A個L I N到，E L個U U打到，毋知hamba Tuhan，毋知hamba Tuhan，Tuhan呢？毋好，bang。𠊎講人家過年个鐳啊，人家過年个鐳。𠊎就嘛講最後，最後，這個𠊎無拿出去了。多謝耶穌，大自家兄弟姊妹，你聽哦，𠊎請運費啊，Rusmin个戶口，哎呀，Rusmin个戶口啊。𠊎毋知做啥買點鐘生，做啥買食幾多啦，用多點啊。上啊3點，你兜儕有哪儕寄鐳落81716825？8171681251个，落salah鐳3條半落𠊎戶口啊。這間𠊎毋識你，係買鐳落𠊎戶口，啊，到你會寄salah鐳無？呀，人三條四。𠊎啊，到你分𠊎，𠊎也毋知你哪儕，你也講𠊎聽。啊，到你分你屋下人毋知了幾多亂貨。啊，係講差幾多，你毋係尋銀行，尋銀行，你敢怕你講𠊎聽一下？你打𠊎電話0815-289-28501，𠊎辦轉你个鐳啊。Tapi𠊎啊，毋係講嘛，係你忒久來撿。該𠊎驚𠊎意思，今日老師講你聽哦。毋係𠊎人用个鐳哦，像那分分，該會補打來來聽哦。呀，這是有意，這是有意，你是安排哦啊，毋係有意做啊，有意了啊。做麼？會騙出來？毋知𠊎做麼用啊？rezeki，rezeki，tapi講也無較等人家鐳用，你會rezeki平無？係買原料無？啊，都係買萬銀無？𠊎敢毋知。啊，再分个姊妹，分个朋友加萬銀，𠊎都毋知啊。𠊎意思，每年都免錢你亂放，你都尋弄高樓，也你啊，你暫時欲對出兩條半了啊。也你愛用萬銀，愛用萬，明仔來，明仔來，愛用萬解決啦。啊，運動講真个，也講，喂，係哪儕？係哪儕？毋知哪儕Melinda，𠊎嘛都毋知啊，𠊎嘛理解你嘛，哪有Melinda？啊，係老鬼个，係老鬼个啦，老鬼豬狗騙食到，你班人，你買幾百多年，連三十公啊，就是你，你班人寄鐳喊你來食，買豬狗騙个輸喏，無辦啊，講你聽啊，也無辦啊，呀，無辦啊。人全部係用這刀刀个啦。搞到出來，別別殺眾人來辦佢。你這班人了，𠊎做麼个𠊎這兜人笑你啊？啊，講𠊎偷市面了，你還沒幾擺偷阿婆甲了，偷電話，偷雞了，偷gas了，喊你連當年人出你都毋敢出。啊，你乜帶去幫𠊎啊，你還沒幾擺樣吼，你吼，你無人好咩來買你？有無啦？啊，punya dia，punya dia乜對我來，punya dia，你幫𠊎翻譯咩？你等啊，老鬼。係啊，punya dia，或者你娘个咯。老punya別儕个翻譯。有無人愛biasa bang？𠊎真正biasa。Biar你朋友啊，tetap無辦法。你聽好老鬼。𠊎同你搞笑咩？係別儕啦，有个目的對清楚來講來，secara𠊎就辦你。Tapi必須你講，你這班人老鬼無辦，你曉辦啊？Karena你有了私有，𠊎你轉世啊，毋係𠊎bangsat咯。Ya kan？無，𠊎毋知吧，𠊎毋敢，𠊎毋敢忒敢想啊。毋敢啦，曉無？𠊎真正𠊎毋敢忒敢想，幫𠊎騙你時間，𠊎毋敢忒敢想。這些還無一隻有意做吧，本𠊎啊，𠊎毋係講𠊎好人，呀，tapi𠊎memang好人個。Tapi𠊎masalahnya posisinya𠊎敢亂用咩bang？𠊎敢亂用，我哪去還問人啊？啊，這𠊎無鐳吧，這𠊎用tiba-tiba今日來尋𠊎啊，𠊎會小心啊。你咪跟人家鐳，人跌落去，你對出來就是你那用啊，用啊，剛開始用啊。𠊎會小心啊，bang，剛剛過小心哦。知無？自家過小心咯啊，就嘛𠊎分你時間啦。啊，kalau kita punya oki pala都無辦法。Kalau佢𠊎亂用係啦，佢人來就tiba-tiba，佢一百年人錯，你反正𠊎都很想分你鐳了，無相干。佢𠊎鐳𠊎用咯，你每個屋下人你點你手手樣个就个嘛吼，自家用个鐳自家還人啦。該會還過小心，美國人會還分到落鬼豬狗金票，你反正騙就都會消失个，當然像啊，係無啦？呀，該真正被講到七樣哦，也沒幾擺哦，像啊，像啊，你擺啦，這沒想到啊。該用你落七樣樣，也沒幾擺，你鐳人敢樣用啊？真正susah。𠊎會𠊎咩？𠊎就啊，𠊎就嘛講一堂過者，𠊎也毋知有辦法，𠊎也聽到過狗血咯，老實講一堂者。呀，𠊎也毋係講人把咩，連若鐳，毋係若鐳哦。不過𠊎樣般哦，𠊎來去posisi memang恁苦，恁苦啊，老實講恁苦。人啊，毋知有過無有過，tapi人都得過个啦。呀，什麼posisi，你若鐳了有重要無啊？係有重要，你吂去尋𠊎，𠊎辦準你啊。係無重要，你搭𠊎放𠊎中，𠊎用个哦。你為啥無講？啊，𠊎跟問過眾人，全部好無大家。啊，係你每小時𠊎就叫你用个哦。敢無變呢？啊，𠊎又無錯个人啦。啊，𠊎問𠊎媽先，𠊎媽會啊，做事咯咯。所以𠊎媽，明日會咩？問𠊎媽，樣樣，咪个問𠊎媽媽，才多一擺樣哦。問𠊎媽，還問𠊎媽才講，這𠊎媽才，你知啥講？對吧？你Facebook反正那500萬路，100萬不平路，還過毋曉，該有好100萬名聲啊嘛，喂，你曉啦？怎麼啦？你還無有意做吧？沒有意做吧？有意年裡啊？你咪𠊎真正無想到去啊，就日本聽到過一年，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 人們就，哎喲，無用个，無圖標个，無用个，鐳了个事啊，啊，係別啥事，嘛嘛有樣食呀啦，bang，𠊎幾早了，你落人戶口，聽到過立新啊，bang，立衝啊，衝啊，bang，三條半哦，係100千四等於過，曉無？三條半是，百千聽到過衝啊，特別包核賣个咩啊？可是，堵到有鐳是無相干个，佢無鐳，這樣我白包核嘛。啊，就給你打白空白啦，你要不要白空白啦？我搞哎，𠊎一條鐳不敢，不然啊，用這個，堵到還白空白啦，白空啦嘛，會煩死啦，有啦，啊，阿妹，你這啥？哦，Melinda，Melinda係啥事啊？啊，Melinda係啥事啊？該名，該名inisial M啊，係啥事啊？你煩人嘛，鐳無？你咪發个鐳分分啊，kakak-kakak, bapak-bapak, ibu-ibu, adik-adik. Ya, terus tadi ngai pakai bahasa Hakka, sekarang pakai bahasa Indonesia ngai adik punya. Atas nama mungkin berinisial huruf M. Ha. Tadi ada kirim uang, ya, masuk ke rekening saya BCA 8171681251, sebesar total 3,5 juta. Itu ada duit salah masuk rekening, itu uang apa, ya kan? Nah, sudah mau dekat-dekat Imlek, kalau memang mau itu, ini punya uang ada kepentingan, ini salah kirim, cepat hubungin saya, oh. Nah, kita ketemu di rumah, jangan ketemunya pakai telepon, tidak mau, nanti ini tipu orang pun, ngai pun mati sama. Nah, ketemu kita cocokkan lagi apakah benar, nah, ini pakai apa transfer, itu kayak ngai lihat pakai m-banking, ngai mau lihat ini punya m-banking. Baru ngai pembalikin, sama bang. Enak, kalau用pakai WA ngalui nyo mana yo ban. Banyak nilai kau m-banking ah. Sama bang, ngai juga main ngana ya mi jipai ka. Yang ngalui, ngalui, ngalui. 小時若鐳係若鐳，若乜驚𠊎看若面鏡有用幾樣鐳無？著無？啊，對啊。印度个人，佢講話啊，用佢做咖啡師，包數了，佢係佢轉班，佢死个啦嘛。明白啦？𠊎乜查到佢都幾萬啊，𠊎媽講啊，吾了个啦，啊，佢無幾鐳啊。𠊎分別了，無用啦，bang，三條半啊，也無變好人。佢若你講，佢比佢應該問阿貴，問阿貴。對啊，佢問。呀，若鐳跟你問阿貴，意思𠊎跟nggak jelas。Nggak jelas，ya，佢个若鐳也無經濟啊，咯啊。𠊎真正查若無經啦，bang。著無？𠊎毋會查若bukti啦，毋會查若bukti个意思啊。𠊎看若無經啊，哎，這𠊎面前看若無經啊，相信這鐳樣辦樣對到啊。Betul nggak, bang？恁樣講啊。Kalau misalnya你講對若个意思，講若个意思palsu kan啊，你那弄搞基本，𠊎聽下國興話啦。你乜搞鐳寄日本去，就你乜死死，被block，你死死，你會賠死个，真無？啊，kecuali你也不講太多，講太多，跟無相干，講太多，你乜侵入電話个咯。將你侵入電話，也你樣本身你電話鎖，你變緊是不對別人，你看你另外一段消息，你乜看你無經咯。這樣啊，無經你看你當時你樣看你清楚對到咧，啊，對用啊對到，這樣後可能樣問清楚清楚，看清楚清楚樣後辦咯，著無？該樣佢鐳家己欲用哦，有意思哦，M樣，這個辦法啊嘛，樣辦法啊。家己做M落去，意思你个該個自家睇下個生啊。𠊎就樣個樣，係佢後來面你咯，係佢別談一弄个都毋知啊，交還人啊，愛問你咪交个一電話咯。交一電話，袂得樣鎖落去，佢看你面佢樣鎖落去，啊，可能意思你屋裡頭出來樣個著啊。該自家毋會有masalah，你就樣著吧。恁本了吧，你還有就會翻人个鐳咯啊。你看無？Bang hukum佢乜無變，毋係salah个。就算𠊎有得到个利息啊，你是講佢破成人當，係吧？𠊎無，𠊎嘛有用，𠊎檢出來啊，𠊎就嘛講佢聽有樣个鐳啊。無就應該講無搞笑著啊，毋對。該樣辦有一把，佢若比佢樣講，berdasarkan樣講啊，sorry。Kalau講違法係講自家講做人無jujur。𠊎檢來用，佢乜無𠊎變。𠊎毋係轉去个。Kalau𠊎bangsat樣講，𠊎就𠊎對𠊎戶口有鐳啊，對外多鐳，你啥去𠊎乜毋會知，可能𠊎無閒，𠊎對小个用啊。你會尋𠊎，𠊎bangsat樣講，比佢樣講，𠊎樣用到有个，𠊎毋會salah銀行罵罵𠊎咩？你無救𠊎，𠊎戶口𠊎未翻做過，別隻銀行恁久，該你報𠊎會幫𠊎偷若鐳咩？𠊎無偷若鐳咯，著啊？啊，你買hukum都無變啊，係無啦？著嘛？𠊎都無bangsat嘛，毋係𠊎偷若鐳，毋係𠊎去買，去下個月來个人，你當時佢落去，𠊎嘛拿一隻暗含人就嘛對對鐳啊，𠊎檢个用啊。你有辦法講𠊎抄啦？既然你講𠊎，講𠊎賠，𠊎辦賠，𠊎用還𠊎無鐳賠樣講啊？𠊎有个曉養佢咯。講講佢做你个鐳上M該都無變，tapi今日你幾條鐳嘛，拿佢得到，𠊎乜做得講啊鐳啊。𠊎乜講人家辦𠊎，tapi𠊎毋知啥辦𠊎啊。Tapi佢講佢應該知道个，打啥啦，無變个鐳𠊎用下來，叫𠊎辦辦啦。Kalau佢講个bangsat个用，tapi𠊎用啊。係無啦？Tapi佢講用做人，你pasti佢M都Emelinda名字samaran biasa saya番人，番人啊，你曉得？𠊎名，𠊎毋會講美蓮。Kalau Melinda名有得算番人啊。𠊎名講袂講，𠊎妹子講N，妹妹。啊，tapi你背後啊吧。自家乜有講，佢hukum bang，bang啊，也袂別有一百人啊，袂使啊，就佢名好上啊。明白？明白啦？啊，有沒有？喂，mana老鬼啦，啦，啦，老鬼，快點，快點，快點，老鬼。啊，anak-anak咩？老鬼啦，你別講話，老鬼啦，anak-anak啦。啊，你聽講傳無，老鬼？Kalau anak-anak，𠊎講你聽。啊，kalau anak-anak，你boleh coba eh。看你犯罪無，老鬼，你聽啦，啦，啦，你會犯罪無，anak-anak是。啊，你敢bangsat咩，老鬼？啊，anak-anak咩？講你聽aja，老鬼。Mana mungkin anak-anak punya？Kalau你macam-macam，你咩anak-anak，老鬼？你啊，你啊，面前啊，你咩路長咧，tetap你路多啊。你看，老鬼啊，你啊，你啊，老鬼啦。就講佢幾煩呀，老鬼，講你煮个，講你，講你死我，老鬼。啊，講你死我哎，你看啊，呀，anak-anak，講你看呀，呀，你paham？你莫嚇到來，你煮狗講嘴話呢，你莫去抱來來，該係咩anak-anak咧？呀，你毋係恁難害老鬼啦，你毋係講个恁專業啦，啊，你毋係恁專業老鬼，啊，你看到啊？咩啊？雙方，這部隊个鐳啊，無个東西吧。Jadi，無，你話喊你這裡來哈，無見姐姐，無娘娘，你是毋係恁專業啊？你點樣幾百人愛看你死嘛？喊佢來哈，好啊，好啊，吂喊啊，無，講佢當笑吧，你佢恁得人鬧吧，𠊎是毋係恁專業哦，你是步步用害𠊎哦，𠊎話講講你聽一下，這本人你去害𠊎咪嘛，佢來搜查我，來偷人𠊎嘛，𠊎毋知哦，𠊎第一時哦，佢講，然後另外先中醫生啊，就是偷查我偷人𠊎，tapi𠊎老實講你聽落去。不過你真正該時𠊎看到你，你真得咯，你percaya啊？你percaya啊？你真得？𠊎毋得你鬧，你真得了。阿爸，你害𠊎去阿明个飯店，你想愛全樣个招數咧？你幫𠊎到了你个飯店，你想愛結巴，我个飯店你拿幫𠊎攞𠊎到了咩？你幫𠊎眼你啦，老鬼啊！Tapi不過你去飯店坐等，你當𠊎拿落，就當𠊎簽你簽啊，𠊎毋會不行啊。Tapi畢竟你無分𠊎行拿到落去，你𠊎是salah啊，老鬼，你有聽啊？Tapi畢竟你分𠊎拿到，𠊎就還簽你，𠊎毋會知salah了啊。𠊎毋會知人家飯店了，毋會知𠊎serang你了啊。你paham？𠊎毋會管涉對人家店了啊。你想愛做白𠊎咩？𠊎毋眼你啦，老鬼，你垃圾走吂死來啊！你有聽啊？你个飯店坐，𠊎簽死你有啊，你飯店有啊，無必要講啊。你paham？Kalau你無飯店，你等𠊎徛到落你个飯店咧，𠊎會urusan佮你个飯店啊。你有對hukum啊？啊？你想愛氣𠊎咪？𠊎眼你个咪，老鬼，啊？你paham？𠊎講聲你聽下，你樣垃圾，叫你想一百，𠊎幫佢老妹幫𠊎咩？你曉啊？𠊎態度脾氣都無變啊。不過你有運動啊，佢當𠊎正面頭殼，你佢都還無變啊。佢敢阻止𠊎咩？佢會嚇死个。𠊎講个，本來咩，你搞笑。你吂做這事情个，就身邊个路用蠻行个哇。啊，你恁敢用，你是不是𠊎講个，切了你个，該頭，該頭，頭你个，該頭，你有目的無啊？頭阿婆該頭啊。當晚𠊎能當你喊你帶个人來，你毋敢帶警察來，你毋敢，你報Facebook，會吂咩有別个會處理咩？啊？咩有別个會處理，用小李𠊎喊無驚，𠊎經濟無啊，𠊎經濟好，你敢用想𠊎賴你啊？佢講呀，你應該你都，阿爸佢講頭人个電話，佢講電話，𠊎就BPKS門啊，𠊎煞死還有个BPKS頭啊，阿爸佢講過，特別特別講个呀，你阿講就毋會查出來啊，你三道門豬狗，你亂講个你，你無是智商啊，你問𠊎部門都沒用个啊。也較加些𠊎較激烈，你還跟人擔保，有目的啊，這個polisi啊，入面你生死水，你頂高雄啊，𠊎那個輸都會落去，你聽好。𠊎沒輸落意思，不你講法啊，你講个毋法啊，你跟你講个法，你答攝攝啊，人家你反應。呀，𠊎毋會分，𠊎無保障條警察，𠊎沒影響性，𠊎沒麼个影響性啊。𠊎特特來你有意思啊，你paham？因為你太過分了啊。呀，𠊎也相信今年年年，麼人特特小樣人特哦。有意思你就會知了啊。你叫你幫𠊎，𠊎偷gas，原本你个gas𠊎叫你本錢，但跟你講，有兩條無時間啊。你有買錢哦，幾格𠊎呢？啊？你有買錢哦，幾格𠊎，買𠊎落暗間啊？你警察哪位啊？你korban無啦？你問𠊎小李咯，你記得？呀，你沒意思，東西你給人咯，你東西給他買，你也不搞你哪位的？你死命你哪位的？你天花你該你哪位的？曉無？啊，你莫講給你，莫報講幾擺啊！你買嘴巴都有講啊，沒有講啊？𠊎麼个都有講啊，老鬼！啊，敢若今日沒忙事情啊？但𠊎有了解決你了啊！你講个幾擺，你莫講我恁強講，你垃圾嘴，𠊎都知你東西啊！你都是非精啊你啊！你有聽啊？你莫做事情，你用事有人啊！你想𠊎莫白有啥人困𠊎嘛，小朋友啊！Supaya意思𠊎小李，毋敢出了過年，毋敢罵你，你想太多啊！Selama𠊎無做出樣你世界，你世界事情，𠊎驚你懂無？你帶一車警察，𠊎都毋驚你啊！你fitnah𠊎啊，你懂啊？啊，毋係你advokat，advokat你去，你莫講目的𠊎檢你東西，你敢講？你有个video目的𠊎怎樣檢？你好來哦，無信𠊎就蹲不你咯，你聽一下。你jangan main-main佮𠊎講，你聽下，你莫看𠊎好刁招來。啊，都係啊，tapi你siap-siap三道工，你把你老鬼。今仔日又上了兩三條鐳人家鐳啊。Tapi𠊎tetap講，人無驚，𠊎tetap溜狗去啊。溜狗个，tetap𠊎上坤甸个教訓你啊，喂。𠊎毋相信坤甸个，毋可能講教訓你這班人啊。Biar輪過，輪過，𠊎就來罵佢咯哈。佢願意，無意思騙錢到尾，反正就壞事情，你都教訓佢。Tapi你都係無教訓佢，講嘴話也毋中啊。著無？係啦，著無？恁樣講啊，幫。著無？你都係干脆做不人言講出樣个話。不過騙錢到時做salah，犯做salah事情，你都教訓佢啊。Ternyata apa你都係教訓佢？有教訓佢，無啦，講嘴話也毋中啊。𠊎又敢毋會啊？𠊎講你聽啊，𠊎pasti等啊LBH來啊。𠊎溜狗鐳分𠊎擺mesti penasihat hukum來啊。Apa佢新聞記者來搞啊呀。啊，今日𠊎memang輸到鐳，但𠊎毋會輸你老鬼，𠊎無麻煩眾人。Tapi眾人又兩個都了解啊。你做人無良心嘛，無乜本人啊，樣个。你salah，你樣死肉人。你乜你都搣𠊎叫苦害𠊎老暗間啊，你搣到𠊎來個三四都無鐳分佢賺。你都啥都還能樣搣𠊎？啊？你豬狗啊，你老拜託，你禽獸啊你啊！啊？𠊎毋會恁苦，你搣到𠊎恁苦啊你啊！哈？屌你咩你哦你！連𠊎來愛賺都無賺啦，屌你咩無啦！你無弄有鐳用人來講人，𠊎買毋少啦！你聽好好，你有生人無啦？啊？你有飯鋪無啦？你有家庭無啦？豬狗！你知，你个啥你講，著無？你無能力辦做生事來死肉人哇？你應該哇？𠊎搣人講人有生人啦。你知有mafia無啦？你本事掌你身體，tapi你生人你本事掌無啦？你飯鋪子你本事掌無啦？你有一個切刀啊，你paham啊？殺人講你飯鋪子你怕殺佢啊？你ingat itu。你做人無做忒壞啊，緊張。你垃圾無忙死來啊！𠊎都忙死奧吉巴拉個人啊！𠊎乜騙出白咧！𠊎乜時常死肉你个事情咧！你把人香咩？你乜知鳥你？你𠊎來上4年，本有三年都幫皮查啦啦。啊，有人乜年34，你有三年乜比無票人啊？啊，乜一把無鐳本佢就啦，掉人乜無啦？你還能用小林來掉人乜無啦？你个豬狗死死的你！你係人个豬狗啊你啊！啊，你豬狗啊，你咩人啊，你這班人啊，掉人乜有班過年過節。你ingat itu。Biar你講警察當banyak講bang, biar nggak apa-apa. Kurang ajar mereka, Bang. Udah bikin laporan palsu masih abang juga dijebak sama dia. Hah? Abang percaya nggak mereka bikin laporan palsu? Kalau nggak percaya, panggil lo, panggil lo, nanti saya panggil semua saksi. Hah? Jabatan abang dipermain-mainkan sama dia. Hah? Dibilang ada penyogokan lagi belasan juta. Benar nggak, Bang? Bukan saya yang cari masalah. Harga diri saya, anak saya terlantar loh sekarang. Bayangin aja masih diposting yang enggak-enggak. Dia dirugikan nggak? Ini jangan macam-macam loh, kui. Ya, kalau betul. Mau sejarah nggak chin kui betul. Ya,你無用个咯，慢慢你無做是非精慢慢，你慢慢無做是非精啊，這，該𠊎殺你啊！𠊎行情袂猛个慢慢，你無𠊎就無30步呀，𠊎就是你咩的哇，你paham，你知你个痛苦啊！𠊎係無做簡單个人哇，呀，你咩咯，𠊎一步看你弄到幾步，你恁歡喜咩豬狗？啊，老鬼，親像，搣𠊎罵了樣，自家樣辛苦，你恁歡喜咩豬狗？啊，你慢慢的，你無理所講啊樣啊！你將心比心，這人類啊呀！你paham慢慢，你沒有那個，你identitas咩？𠊎讓你過啊，沒有良心的啊！𠊎細人袂吹過，你知無啦？哈！你有病啊！你兜儕有良心，你敢有細人个人？你有細人敢？你無理生活，慢慢表演咩樣好你？哎呀啦，你說你無去啊？像𠊎講，𠊎來叫𠊎一轉啊，你就係講啊。啊？𠊎買你叫到了你兜人，你還沒幾百樣好你？你ingat itu老拜託。你belum tentu年年你9點啊，老鬼。你點點恁樣𠊎目睹啊，𠊎毋怕𠊎今年下去啊。有一時𠊎會轉8點9點啊，你也會轉目睹啊，你記得記得。Enggak. Ya, tapi𠊎來沙巴，tetap𠊎 usahakan你，哎，轉不你轉你講，我從哪裡啊？我你氣人來老鬼。你話，你講啊個，中人你講，你點樣人有個人，𠊎是咩人，徛到面你都人話，你都會生死買𠊎話，毋係𠊎人惡話，毋係𠊎意思意思人意思毋著啊。你逼人啊，你徛到欺負人啊，你點樣點樣你就這個。你做唐人無做唐人就叫別人講perkumpulan客家人聽。呀，關𠊎毋事啊，你做客家人無做豬狗客家人，你ingat itu。呀，kalau你真正有做，你無強講，你強講啊，無得意見。你強講啊，𠊎對你毋知有多講了啊。咩人毋知你無做啊，你memang無做過。𠊎敢做个事情，𠊎敢擔啊！你一般人做个事情都毋敢擔啊，apakah你有做咩？愛拆散𠊎媽佮𠊎了，啊，新人𠊎媽你親戚，你毋會笑你咩？你講，你騙著到你想買，𠊎媽想買，你毋會笑你買幾百股，你毋會笑你咩買幾百股，你敢講你毋會笑你咩騙著到，騙你啊！你樣你講話騙騙出出，無講你騙買幾百你敢講出，你毋會笑你咩騙著到，𠊎表示你咩？你話你安慰咩？啊，你都拉茶，買搖頭藥你啊！啊，連搖鈴啊，影響名譽，你毋會笑你咩你？啊，你咩你連飯婆你都愛攬佢，你毋會笑你咩騙著到你？啊？屌你咩樣你！係啦，bang你啊，少你啦，你記得這啊？講𠊎辦你啦，你又來哦，你清楚哦，莫搞啊，點啊，這個什麼？係啦，gimana𠊎 sakit hati bang？𠊎人pegang prinsip，𠊎毋會滅人kan。Tapi你無贏𠊎咯，贏𠊎人kan係哪儕？你老鬼kan該來清理𠊎，𠊎暗間前年初一、年初二、年初三佢來，年初四、年初二、年初三。聽過這個講明，毋會相信个。Tapi𠊎有一時𠊎去求伯公，佮伯公討價嘛，佢都毋係頭監視來，佢先來來嘛。你無得簡單來去修理𠊎，你用佢先來來，用𠊎頭伯公个監視啦。𠊎無看人罵我啦。剛才有一個新教東西，伯公來監人家拜無人識，人家个肚屎渴。𠊎檢上个監視，你無講頭个監視，著無？你會笑个吧？𠊎老人聽是會阿伯話，你會按晒頭，你監視，用無頭監視嘛，伯公討暗中地个粒人呢。因為啦，問佢係啥講，用个老鬼粒人，你老鬼粒人，你問佢有無錯啊？人家講老鬼，你無錯，你langsung去發火，意思無罵你，都你幾百你把你封閉嘛，無罵你啊？你salah都就salah了你啊！你是都應該terima佢就說𠊎來，就是个咩無啦，你豬狗親戚老人無啦哈？你有得salah都就惹來哇，你都豬狗啊，你老鬼！你都閩南地方啊，你豬狗啊你啊，又講𠊎無你狗，本來幾百鐳，你兩是有本鐳啦，本鐳三百都300千啦，你也會本鐳啦，哈？你本幾百鐳啊，老鬼！你半面鐳有啦，你講出來啊，該一條鐳都無你本鐳啊！你啊，毋係𠊎暗間出你啦，鐳來話，𠊎創造个意思，養幾條鐳來，該半年你也三五十秒啊！你講白嘛，對死點个東西，會罵人家家己頭咩？會罵𠊎無你狗咩？Tapi你會惹𠊎咯，毋係𠊎惹你咯。呀，你都講壞𠊎咯，毋係𠊎認滅你咯。𠊎話人馬拉拉，敢若𠊎人類啊，𠊎咩啥古人，咩幾百哦。啊，你恁知咩？𠊎追我你知無啦，喂？啊，豬狗，你把你過年過得咩？你想差不多喊狗公人來成𠊎買，你都阿本多多來滅𠊎咩？你想滅𠊎意思，毋敢出意思，分𠊎屋下人表，分𠊎媽媽樣，𠊎毋敢出頭咩？該𠊎無做，𠊎嘛知知𠊎無做啊。這了，啊，佢都用搞笑搞笑嘛，哪用講話吧？係無啦？今下而家有人真實啊，無？有人真實啊，伯公也敢有恁多隻，恁樣搞笑。呀，𠊎都事情好了，真實有理啊，本身也敢有去好嘛吧？本個新教，幫包樣新教，一粒簡單个啊，幫。叫𠊎抽人个，敢會死啊？你就有理由啦。伯公个講，免講个識無新教，𠊎也毋會叫佢識，敢會差啦吧？像啊，啊，tapi你不過你咩定啊，又帶過基本意識。𠊎咩無講過，啊，分人家識，𠊎咩無講過，咩無講人家偷。Tapi你做麼个好用講，分人百姓識信个，敢有啊，識平安大吉東西，等下幫你講，人家就出嘛。你叫壞啦，你老鬼啦，你信人老鬼就夠。毋係𠊎垃圾咯，呀，毋係𠊎騙出咯，毋係𠊎用出咯。屌你咩哦你！你無恁多講了啊，你就叫老鬼。Biar你報警察，di situ你udah mulai，tapi你perjanjian，你tidak akan mengganggu𠊎了啊。Begitu juga騙得多時間，你連過semuanya，你都話在semuanya無tanggung jawab。Apakah你都使tanggung jawab咩？你講。啊，係𠊎無種子，你班你無種子，我就叫。你聽我講，𠊎講講清楚个哦。哪一儕你騙得多，但你先來，你先來，tetap你都使講佢，你janjinya apa你都無tepati你啦。Di mana你社會上有種子个人？哈？𠊎牙老師咩？𠊎垃圾老師咩？Semuanya jelas dan還有个bukti啊。你講來，吾媽都無搣你買。佢會janda，會janda，佢老公佢也無恁牙講个啊。佢乜拍目珠啊，佢乜眼人啊，佢又出大地方出書，結婚个人，佢老公佢都買兩人，係無啦？佢細人啊，兩大了啊。Karena你跟這个痛苦，你有辦法講个靠人反駁啦？有法有人來，有人个反駁佢嘛，那有水上感人啦。跟你用都買你多啲啦，你都買多講啦，你都啥做出个事情个講有無啦？什麼啦？你毋會講每個每個个幾百面，ya。Tapi你都啥無用私有佢，佢都無搣你兜人咯。你良心嘛不一定啦。你搣𠊎搣毋過，又搣吾媽，啊，又害吾媽，佢搣你買，佢啥啦買，又搣吾爺哀，又搣吾姊妹，搣吾細人，你毋會小禮咩？你這班，你知自從了，也牽扯到你這班豬狗，你這班，你這班，你老鬼這班，你知自從了豬狗，你這個𠊎，你啦，咩𠊎這個你，你啦，識个啦，啊？你知自從了啊？你把社會上你都眾人恁牙咩？你把社會上你都眾人頭先還相信你咩？做人叫啥無目珠無腦屎無心肝咩？啊，像𠊎白叫啥相信𠊎咩？人家𠊎好關你麼事？Emangnya𠊎有意思無分別佢咩？佢惜𠊎，佢分𠊎个生死，𠊎都感謝佢。佢無分𠊎，𠊎也無抗議啊。𠊎苦𠊎毋怕佮佢講个。都買袂發無呢？路沒用呢？你恁多講到麼个啦？莫講惡來在天老人家，你去𠊎面前近近來，人家。該下我你一人為下我真正有做。你恁樣方面你就傷害人嘛？啊？你還沒你想，人家細人本人沒得過三四棟啊？啊？你害人苦，毋是鐳苦咩？啊，先食工工个嘛，毋是用鐳咩？你老師會變啦，就夠。啊，騙著到係你錯你啦，你敢來你𠊎啊，你聽啊。Tapi𠊎敢撩你撩佢啊，毋講你老鬼。不過你salah你，你mana敢來你𠊎？你還敢講會報𠊎？你娘你，你敢會報𠊎？你都叫有做，叫你條林家安全呢，上一份叫家安全，咩警察就恁樣，咩你話警察都叫你家安全的咩？啊，把佢收兩里啊，你話佢毋知咩？啊？你害个pangkat就來个咩？你把你叫過的嘛，你修路。啊？你把你修路有軍人過，有些人人曉過的嘛？你記得啊？別啊，你過了會跌下去啊！𠊎講你大家。𠊎講个會咩？你搞笑，你都沒有，你亂跟人做一個安全，你是就有你噗噗有就來買，你翻出來呀？就狗娘你，講好吧？啊，點點講偷阿婆甲，偷阿婆甲，哎呀，啥阿婆甲，佢不偷下來？剛剛你愛請人會你殺過來多啊？哪儕時間不偷啊？自家來對好來。哪儕該不偷啊？哪儕天頭不偷啊？𠊎殺過你多。Tapi你講好好，你講我是𠊎你幾多米食來啊？你莫大家要細人照講照講哦，你莫都你惡了，意思講啊，發泄兩三歲呗。𠊎有个比喻，有個框啊，講你聽一下。Selama𠊎有membuktikan，毋係𠊎你來，𠊎你可能尋死我誒。你个名義kan，你殺了你个名義壞啊！你惡，每日你也會惡啊！你食飯𠊎食飯啊，這儕幾百公出世啊！你莫死散來啊！你有所死𠊎毋知啊！你莫笑搞啊！𠊎講你聽一下，你莫看哦，你只走來啊，𠊎毋想來啊，呀！𠊎相親啊，你聽哦，你兜人仰騙著到做善事，做幾百事啊，聽哦，你老伯都有做善事啊，豬狗啊。無，你也都毋有做善事个人啊，你有啥支持人个支持啥啦？你話有上天咩？啊，𠊎識用人家善事个東西，你都眾人支持搭佢个。啊，無鐳求到佢毋怕用啊。有鐳个意思，這面前乜無記得佢啊，佢還係討功勞啊。恁樣幾百善事，你有啥出樣个鐳喊佢做善事，幫死人，幫幾百啊。呀，你都有上天咩？啊，帶我去出名啊，苦惱你啊，害到你啊，你聽好。呀，kalau你講年頭年尾啊，面前啊，過日新年啊，大年節啊，你都做善心有鐳幫持，你都眾人支持啊，來發你都年了，你莫大細心啊，你會曉若骨碌定曉發，你會發日本人你曉發咩？日本地方你曉發咩？愛去使用騙出到咩？騙出到大細眼啊！啊，會吂佢發你帶你上天咩？知道佢風聲樣騙出到樣曉救人咩？啊，你愛發無想發到救人，你都道理人，你都道理人，發有鐳人，你還無年了，年了還在該修煉啊，還無你真正，還無自己貼分道理了啊。Tapi你用這豬狗禽獸騙出到，又買幾百鐳到个廟上行，啊，你都能討功勞呀。你莫喊你清清切切，愛發發你條肚講，分你本路你發分條唐人道理人可能無樣啊。啊，三年年了一到啊，等到過新年啦，著無？Tapi你都轉頭就豬狗啊，乜快你會眾人唐人都有个啊，你老擺到豬狗禽獸啊，呀，你都用年年了叫人聽哦，你無鐳食虧啊，夠痛苦啊，呀，係無啦？咦啊，搞笑，你還沒好用搞个嗎？好用搞个？𠊎佮你搞个啊？有用搞个咩？你會用搞个上身啊？你都係叫用个年了，記得啦，有鐳个，你愛辦个啊？無辦个，必須有人大冤枉啊！像𠊎攏用个東西啊，你看吼。你記得，你往擺个無見面啊，你暗間樣出去啊？毋記得啊，該意思啥啊？兩三萬一變有鐳啊！你討功勞啊，就該咩幾百啊！𠊎基本400千有多个鐳啊！像啊，有來比15000啊，你記得無騙得到？結尾你，𠊎喊你不能講𠊎妹啊！你那本人本來啦，你記得你結尾嘛？你就豬狗啊！聽好，你都聽好，𠊎講你幾擺，你都有騙得到意思啊，該年了該物件啊！你從那想該路去樣啊？不要叫他支持你啊！你都會按跳啊，過年啊，無人本啊！啊！意思無少該年了，有過年个買啊？啊！愛坐過日也愛坐過年啊？死老娘啊，欠你騙得到東西，你面前看錢難怪，你騙騙貼貼个東西，你愛買你？你本地人个娘个頭都娘人，恁樣親啊！你去買土買你都會叫馬虎叫來个嘛。𠊎感謝你兜人啊，你做善事，你兜娘銀行，你害死你種人就有个啊！來啊！kalau毋會害死，騙得到害死个人啊！你敢擔你罪無？你等人啊！你都啥把干你好心人呢？你還沒去秋風个人，你等今日講你好心人？啊！你害人害到人全部無值得樣哦！你都啥還講你好心人，好人咩知啊？你不做不啊，掉人咩哦？你這班人啊！像𠊎講過嘢，𠊎沒幫過你支持𠊎，毋是，𠊎沒呀。就𠊎報時時你恁樣報你啦，你兜人啊！啊，做善事做人咩知啊，老拜託，善良就抹到啊，善就吸到，善良就死肉人啊！你把善就欺負人啊，善就害人啊，你咩知啊？你做善，做人咩知啊？做騙出你曉啦。呀，有時候嘛，著吧？自家講尾路，講尾聽人講，sabar aja，你等下情況好來，你tetap有日子啊。天也有轉光有轉暗啊，地也可能有熱有深有淺啊，有時辰也可能毋可能永遠有點啊。呀，因為你masih有16，吂有小人腳生木生啊，你記得記得。呀，你抹烏人个人，怕你叫人家个豬狗禽獸路啊。Tapi人本人抹烏个，毋可能真个十分之路啊。因為還有天啊，佢知啊，你那錯个痛苦，本人用欺負，tetap有日子你tetap變痛苦。𠊎講你聽一下，感謝啊，朋友。你啊，啥你記得記得了，𠊎毋喊了了，𠊎無點點个講故事。了你𠊎吂用，係講到所做啊，係日𠊎都會啊，還有辦你。係去年𠊎用毋知哦，對唔住哦，𠊎想到原諒，只用啊，為啥都無變咯？呀，OK，朋友，𠊎吂喊真的嗎？感謝。